일반적으로 우리가 난로를 실내 난로만 피웠을 때 어, 열량이 혹시 초과되고 넓어서 공기가 뭐 건조할 수도 있는데 이 난로는 일반 난로와 같이 사용하면서 내부에 물을 데울 수 있는 장치가 내장되어 기존 보일러하고 같이 연결을 해서 바닥 난방과 실내 공기를 같이 데울 수 있는 그런 기능을 가지고 있습니다. 어, 다른 난로 구조는 동일하면서도 이, 이 뒷부분에 어, 물을 데울 수 있는 장치가 내장되어 보통 일반적으로 난방을 하는데 30평에서 50평까지 난방이 가능한 난로입니다. 그리고 내구성은 전체가 주물로 되어 있으면서 물을 데우는 장치는 스테인리스 일반 스텐이 아닌 보일러용 전용 스텐을 사용했기 때문에 부식이 되지 않고 수명이 반영구적입니다. 한번 설치하면 영원히 거의 반영구적으로 사용할 수 있도록 그런 내구력을 가지고 있는 난로입니다.